హలో పిల్లలు, ఎలా ఉన్నారు? కథలకి కొంచెం గ్యాప్ వచ్చింది కదా, సారీ ఫర్ దాట్. అండ్ ఈరోజు నేను మీ ముందుకు ఒక మంచి నీతి కథ చెప్పడానికి మళ్ళీ వచ్చేసాను. నేను ఈరోజు కరప్షన్ గురించి మీకు ఒక మంచి కథ చెప్పడానికి వచ్చాను. నేటి మన సమాజం కరప్షన్తో చాలా పాడైపోయింది. నేటి బాలలే రేపటి పౌరులు అంటారు. ఈ మిస్టేక్ మీరు చేయకూడదు అని నా ఉద్దేశం. అందుకే మనం లంచం తీసుకోవడం వల్ల ఎవరు ఇబ్బంది పడతారు, ఎవరికి ఎలాంటి సమస్యలు వస్తాయి అని తెలుసుకోవడానికే ఈ కథ. మహీపాలుడు అనే ఒక రాజు ఉండేవాడు. ఆ రాజు పాలించే దేశం పేరు న్యాయపురం. అక్కడ ధర్మం 4 పాదాల మీద నడుస్తుంది అని చెప్పుకునేవారు. అంటే ఆ మహిపాలుడు అనే రాజు చాలా న్యాయబద్ధంగా రాజ్యాన్ని పాలించేవాడు. మహిపాలుడు ధర్మానికి హాని కలగకుండా ఉండడం కోసం ఎన్నో శాసనాలు చేసి సక్రమంగా వాటిని అమలు జరిపేవాడు. అంతేకాదు, న్యాయ నిర్ణయం చెయ్యడంలో ఆయన ఎలాంటి పక్షపాతము చూపేవాడు కాదు. ఇలాంటి సందర్భంలో ఆ దేశంలో ఒక విచిత్ర సంఘటన జరిగింది. చంద్రముఖుడు అనే న్యాయాధికారి లంపటుడి వద్ద డబ్బు తీసుకుని ఒక విచారణలో అతనికి అనుకూలంగా తీర్పు చెప్పాడు. దాన్ని గురించి రమణుడు అనేవాడు రాజుగారి దగ్గర ఫిర్యాదు చేశారు. ఈ ఫిర్యాదు గురించి విన్న రాజు అంతులే ఆశ్చర్యానికి గురయ్యాడు. దొంగతనాలు, హత్యలు, వ్యాపారంలో మోసము ఇలాంటి అనేక నేరాలు చాలా దేశాల్లో జరిగాయి, తమ దేశంలో కూడా జరిగాయి. కానీ డబ్బు తీసుకుని తప్పుడు న్యాయం చెప్పడం ఇప్పటి వరకు అక్కడ జరగలేదు. అసలు జరిగింది ఏంటంటే, లంపటుడు అనేవాడు ఒక పెద్ద వ్యాపారి. తన గిడ్డంగుల కోసం న్యాయపురంలో ఒక విశాలమైన ఖాళీ ప్రదేశాన్ని కొని అక్కడ భవనాల నిర్మాణం ప్రారంభించాడు. పిల్లలు, మీకు గిడ్డంగులు అంటే తెలుసు కదా, వేర్ హౌసెస్. మన దగ్గర ఎక్సెస్గా ఉన్న వాటినన్నింటినీ అక్కడ స్టోర్ చేసుకునే ఒక స్టోరేజ్ ప్లేస్ అన్నమాట. అయితే అతను భవన నిర్మాణం చేసే ప్రదేశంలో కొద్దిమేర రమణుడు అనేవాడిది. రమణుడు పేదవాడు అయినా వాడు తన ఆవరణను నిరాకరించాడు. అంటే వాడు అమ్మాలనుకోలేదు తన స్థలాన్ని. అది అనాదిగా రమణుడి పూర్వీకుల స్థలం. తమ వంశంలోని పితృదేవతలందరూ అక్కడే ఉంటున్నారని వాడి పిచ్చి నమ్మకం. రమణుడు సకుటుంబంగా తీర్థయాత్రలకు వెళ్ళిన సమయం చూసి లంపటుడు రమణుడి స్థలాన్ని ఆక్రమించి గిడ్డంగుల నిర్మాణం మొదలుపెట్టాడు. రమణుడు తిరిగి వచ్చేసరికి ఇదంతా చూసి ఆశ్చర్యపోయి అడిగాడు లంపటుణ్ణి. అప్పుడు లంపటుడు రమణుడికి, నీకు కొంత డబ్బు సహాయం చేస్తాను, నీకు కోరినంత డబ్బు తీసుకో అని అన్నాడు. కానీ రమణుడు, నీ డబ్బు కోసం నా పితృదేవతలకు నిల్వ నీడ లేకుండా చేస్తానా అని లంపటుడి ఆఫర్ని తిరస్కరించారు. నీకు డబ్బు అక్కర్లేకపోతే అది నీ కర్మ, నేను మాత్రం కట్టడం ఆపను, ఏం చేస్తావో చేసుకో అన్నాడు లంపటుడు. రమణుడు, ఈ న్యాయాధికారి ఉన్నాడు కదా చంద్రముఖుడు, ఆయన వద్దకు వెళ్ళి ఫిర్యాదు చేశాడు. న్యాయాధికారి విచారణ జరుపుతానని, ముందుగా కట్టడం పని ఆపమని లంపటుడితో అన్నాడు. లంపటుడి గుండె జారిపోయింది. ఒక పేదవాడు తనకు ఇలా అడ్డుపడతాడని లంపటుడు అసలు ఊహించనే లేదు. తీర్పు తనకు విరుద్ధంగా జరిగితే తనకు చాలా నష్టం వస్తుంది. అతను చంద్రముఖుణ్ణి ఏకాంతంగా కలుసుకొని తన పరిస్థితి చెప్పుకున్నాడు. రమణుడి పత్రాలు సక్రమంగా ఉన్నాయి, అతను తన భూమిని అమ్మదలచలేదు, అలాంటప్పుడు నేను చేయగలిగినది ఏమున్నది అన్నాడు న్యాయాధికారి చంద్రముఖుడు. తరువాత ఏం జరిగింది ఎవ్వరికీ తెలియదు. కానీ తీరా విచారణ జరిగినప్పుడు రమణుడి పత్రాలలో ఎలా ఉన్నదంటే, రమణుడి పూర్వీకులు లంపటుడి పూర్వీకుల నుంచి ఆ భూమిని ఉచితంగా పుచ్చుకున్నారని, లంపటుడి వంశం వారు ఏ పరిస్థితుల్లోనైనా ఆ భూమిని తగిన పరిహారం ఇచ్చి తిరిగి తీసుకోవచ్చని ఉన్నది. తన పత్రాలలో అలా ఉన్నదని విని రమణుడు ఆశ్చర్యపోయాడు. ఇతరుల చేత చదివించుకుంటే నిజంగా అలానే ఉంది. ఇదంతా చూసిన రమణుడు లంపటుడితో, ఆ భూమి మీదైనప్పుడు మా పితృదేవతలు అక్కడెందుకుంటారు అని లంపటుడి ఇచ్చిన డబ్బుని కూడా తీసుకోవడానికి మనసు అంగీకరించలేదు. కానీ
తప్పదన్నట్టు ఇచ్చిన డబ్బు తీసుకుని తృప్తిపడి ఇంటికి వెళ్ళిపోయాడు. అయితే తనకు అన్యాయం జరిగిందని రావణుడికి మర్నాడే తెలిసింది. న్యాయాధికారి దగ్గర ఉండే ఒక నౌకరు తన యజమాని లంపటుడి దగ్గర నుండి బోల్డంత డబ్బు తీసుకున్నాడు, నేను అది కల్లారా చూశాను అని రావణుడికి చెప్పాడు. తన పితృదేవతలకు ద్రోహం జరిగిందనుకుని అతను ఈసారి తిన్నగా రాజు దగ్గరికి వెళ్ళి రాజుకు ఫిర్యాదు చేశాడు. రాజు రహస్యంగా దర్యాప్తు జరిపించి న్యాయాధికారి ఇంట 10,000 వరహాల డబ్బు ఉన్నదని తెలుసుకున్నాడు. రాజు న్యాయాధికారిని పిలిపించి నిలదీసి అడిగితే తాను డబ్బు తీసుకుని అన్యాయంగా తీర్పు చెప్పినట్టు న్యాయాధికారి ఒప్పేసుకున్నాడు. మహీపాలుడు చాలా కోపడ్డాడు. ఈ అవినీతి చర్యకు చంద్రముఖుడిని సంజాయిషి అడిగాడు. అప్పుడు చంద్రముఖుడు ఇలా చెప్పాడు, మహారాజా, నా కూతురికి మంచి సంబంధం వచ్చింది. అయితే నేను వరకట్నం కింద 10,000 వరహాలు ఇవ్వవలసి ఉన్నది. నా ఆదాయంతో అంత డబ్బు నా జన్మలో సంపాదించలేను. చూస్తూ చూస్తూ అంత మంచి సంబంధం వదులుకోవాల్సి వస్తుందని బాధతో ఉన్నాను. అదే సమయంలో లంపటుడు ఈ ఆఫర్ నాకు ఇచ్చాడు. కాదనలేకపోయాను. క్షమించండి మహాప్రభు అని బ్రతిమిలాడుకున్నాడు. రావణుడికి డబ్బు రావడమే కాక నా కూతురి పెళ్ళి కూడా ఎటువంటి సమస్య లేకోకుండా జరిగిపోయింది అని చెప్పాడు న్యాయాధికారి. అప్పుడు మహీపాలుడు లంపటుణ్ణి పిలిచి, మానవులలో కొన్ని బలహీనతలు ఉంటాయి. చంద్రముఖుడు ఎంతో మంచివాడు. అటువంటి వాడిలోని బలహీనతలను రెచ్చగొట్టి అతని చేత అక్రమమైన పని చేయించావు. ఇది ఏమాత్రం సహించరానిది. దీనికి నీ సంజాయిషి ఏమిటి అని అడిగాడు. నేను ఎవరి బలహీనతలను రెచ్చగొట్టలేదు మహారాజా. చంద్రముఖుడు నన్ను డబ్బు అడిగాడు. డబ్బు ఇస్తే సమస్య పరిష్కారం అవుతుందని అన్నాడు. ఇవ్వకపోవడం వల్ల నాకు ఎక్కువ నష్టం కలుగుతుంది కనుక ఒప్పేసుకున్నాను అన్నాడు లంపటుడు. మహారాజుకు ఎటూ పాలుపోలేదు. ఒక కొత్త రకం నేరం తన దేశంలో జరిగింది. దీనికి శిక్ష విధించే ముందు ఈ నేరానికి మొదట ఎవరు కారణమో నిర్ణయించడం అవసరమని ఆయనకు తోచింది. అయితే అది అంత సులువుగా తెలియ సమస్య కాదు. చెట్టు ముందా విత్తు ముందా అన్న సమస్య లాంటిదే ఇదీను. కొందరు తెలివిగల వాళ్ళు మొదటి నేరం ఎవరిదో తెలిసి కూడా చంద్రముఖుడి వద్ద లంపటుడి వద్ద డబ్బు తీసుకొని ఏమీ తెలియనట్టు మౌనంగా ఉండిపోయారు. అందుచేత రాజు చంద్రముఖుడిని నేరాన్ని విచారణకు పెట్టే అవకాశం లేకపోయింది. అది మొదలు ఇలాంటి నేరాలు పెరిగిపోయాయి. దీనికి లంచం అని పేరు వచ్చింది. ఈ నేరంలో మొదటి తప్పు లంచం ఇచ్చినవాడిదా పుచ్చుకున్నవాడిదా? దీనికి సమాధానం సూటిగా ఎవరూ చెప్పలేరు. పరిస్థితులను బట్టి సమాధానాలు మారుతూ ఉంటాయి. అయితే దీనికి శిక్ష లేకుండా ఉన్నది. కారణం ఏమిటంటే మిగిలిన నేరాలకు లేని శక్తి ఒకటి దీనికి ఉన్నది. ఇది న్యాయాన్ని కూడా మార్చగలదు. కాబట్టి పిల్లలు, మీరు ఇటువంటి తప్పు ఎప్పటికీ చేయకండి. ఇవాళ స్కూల్స్కి వెళ్ళి చదువుకుంటున్న మీరే రేపు పొద్దున మన దేశం గర్వించదగ్గ స్థానాల్లో ఉంటారు. మంచి మంచి ఆఫీసర్స్గా ఉంటారు. అక్కడ ఇలాంటి పొరపాట్లు మీరు చేయకుండా మన దేశంలో ఉన్న అమాయక ప్రజలను బలి చేయకుండా ఉంటారు అని నేను కోరుకుంటున్నాను. థ్యాంక్ యూ పిల్లలు. కథ చాలా సీరియస్ అయిపోయింది కదా. ఈ కథ కనుక మీకు నచ్చినట్టయితే లైక్ చేయండి, షేర్ చేయండి, ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. ఈ కథ మీకు నచ్చితే మీ ఫ్రెండ్స్తో షేర్ చేసుకోవడం మర్చిపోకండి. ఓకే, ఛానల్ నేమ్ తెలుసు కదా, అమ్మ చెప్పే కమ్మని కథలు.